साला है न कोई साली है, खोली है मगर वो खाली है, सपना है न कोई अपना है, ना घर वाली है। तू अकेली मैं अकेला, बूंदों का लगा है मेला, आके मेरा घर बसा जरा। तुम रफ्ता रे गिरी रफ्ता रूम रफ्ता रे गिरी रफ्ता डाक्तारी गिरी डाक्तारा चल जाने दे रे बच्चे। रूम डाक्तारी गिरी डाक्तार रूम डाक्तारी गिरी डाक्तार रूम डाक्तारी गिरी डाक्तारा। তুমি না থাকলে তাজমহলটা বানানোই হতো না, লাঠালাঠি এই কাটাকাটি কিছু থামানোই যেত না। তুমি না থাকলে মোনালিসা কবে হয়ে যেত গম্ভীর। তুমি না থাকলে তোমার চিঠি জমানোই হতো না, তুমি না থাকলে রোমিও কবে হোমিওপ্যাথি দোকান খুলে জমিয়ে দিত রাপা রাপা পারা রম পাম পা। দিলভরা দিলভরা अपन की तुम अपन तेरा दिलभरा दिलभरा अपन की तू अपन तेरा। তুমি না থাকলে চারটা রেগায় পড়ে যেত মরছে, তুমি না থাকলে কিপটে লোকটা হতো না যে করছে। তুমি না থাকলে স্বপ্নের রং হয়ে যেত খয়েরি, বন বন করে দুনিয়াটাই পারতো না ঘুরতে। तुझसे दिल लगाऊं मैं भी फैमिली बनाऊं, अब यही तो बस इरादा है मेरा। তুমি না থাকলে সকালটা এত মিষ্টি হতো না, তুমি না থাকলে মেঘ করে যেত বৃষ্টি হতো না, তুমি না থাকলে সকালটা এত মিষ্টি হতো না। তুমি না থাকলে মেঘ করে